이집트의 새벽은 늘 붉은 흙먼지와 함께 시작되었다. 나일강 둑길에 깃든 물안개가 사라지면 햇살은 벽돌을 굽는 가마와 진흙벽의 틈으로 스며들었다. 그 빛은 따뜻했지만 히브리 사람들의 등에 떨어질 때면 언제나 매였다. 쩍쩍 갈라진 손바닥, 채찍 소리, 숫자를 세는 감독관의 굳은 목소리. 이 모든 것이 하루의 기도를 재촉하는 종소리처럼 들렸다. 그 속에서 한 소녀가 자랐다. 이름은 미리암. 아직 어깨가 가늘고 뼈대가 여문 나이였지만 눈빛만큼은 누구보다 오래 살아본 사람처럼 깊었다. 미리암의 집은 소박했다. 진흙과 지프로 다진 벽, 낡았지만 늘 깨끗이 털어낸 돗자리, 밤마다 가족이 모여 떡 반쪽을 나누는 조용한 공간. 어머니 요괴벳은 일찍이 손끝이 민첩하고 품이 넓은 여인이었다. 아버지는 말수가 적었다. 무거운 침묵으로 하루를 건너는 법을 알아야만 살아남는 시대였기 때문이다. 그러나 그 침묵 안에는 꺼지지 않는 한 줄기 불빛이 있었다. 해가 기울고 나면 어머니는 가느다란 목소리로 오래된 이름들을 불렀다. 아브라함, 이삭, 야곱. 이름을 부를 때마다 방 안은 조금 더 밝아지는 듯했다. 미리암은 그 소리를 듣는 법을 태어날 때부터 배웠다. 우리가 여기에 묶여 있어도 어머니는 속삭이듯 말했다. 하나님은 우리를 잊지 않으신단다. 그 말은 마치 겨울 강 위에 얼어붙은 얇은 얼음 아래로 흐르는 물소리처럼 보이지 않지만 분명히 존재했다. 아이들은 낮 동안 흙먼지 속에서 놀다가도 채찍이 치켜 들리는 순간 숨을 죽였다. 미리암은 다른 아이들과 달랐다. 뛰는 대신 늘 상황을 살폈고 조그만 그림자도 귀를 기울였다. 그녀의 눈은 집 문지방과 골목 모퉁이, 강둑과 시장의 가장자리를 오가며 언제 어떤 일이 일어날지를 가늠하는 법을 배워갔다. 누군가는 그 눈을 두려움이라 했지만 어머니는 말했다. 그건 지혜야. 지키기 위해 깨어있는 마음. 미리암은 알아들었다. 하루하루를 건너려면 깨어 있어야 한다는 것을. 시간이 조금 흘러 집에 새 울음이 더해졌다. 아기 아론. 그의 울음은 기이하게도 집안 공기를 맑게 하였다. 아버지의 침묵은 그날만은 조금 흔들렸다. 그는 미소 대신 숨 고르기를 길게 했고 그 숨 사이로 얇은 미소가 번졌다. 미리암은 아론의 작은 손가락을 손끝으로 어루만졌다. 나는 누나야. 그녀는 귀에 대고 속삭였다. 네가 울면 내가 달래줄게. 네가 잠들면 내가 지켜볼게. 아론은 대답 대신 어머니 품에 더 깊이 파고들어 작은 새처럼 고개를 끄덕였다. 그해 감독관의 목소리는 더 거칠어졌다. 벽돌과 지폐 할당량이 늘어났고 히브리 남자들의 어깨는 더 고단해졌다. 그러나 미리암에게 진짜 무서웠던 것은 채찍이 아니었다. 그것은 소문이었다. 사람들 사이를 훑고 지나가는 낮은 음성. 시장의 비린내 뒤쪽에 숨어 떠돌다 낙조처럼 새우며드는 말. 왕이 악기들을. 단어의 끝이 늘 흐려졌다. 사람들은 말을 끝까지 내뱉지 못했다. 말에 생사가 달려있던 시대였으므로 그 흐린 말끝을 들을 때마다 미리암의 등줄기를 식은 바람이 지나갔다. 그녀는 자신의 손바닥을 꼭 쥐었다. 손금 사이로 땀이 배어나왔다. 밤이면 어머니는 아론을 품에 안고 앉았다. 잘 자거라. 어머니의 자장가는 목소리보다 손길이 더 많은 노래였다. 등을 토닥이고 이마에 입맞춤을 하고 가느다란 숨결로 이불을 덮었다. 미리암은 그 자장가를 등불처럼 따라 불렀다. 그녀의 소리는 조용했지만 분명했다. 그 조용함 속에서 어머니의 눈빛은 가끔 창밖 어둠을 깊게 바라보곤 했다. 돌아보면 미리암이 있었다. 두 눈을 크게 뜬 채 밤을 지나는 딸. 어머니는 미소를 지으며 머리를 쓰다듬었다. 여기 있어줘서 고맙다, 미리암. 그 말은 축복 같았다. 미리암은 가만히 고개를 끄덕이고 더 깊이 앉아 어둠을 살폈다. 그녀는 배웠다. 사랑은 때로 노래가 아니라 지켜봄이라는 것을. 어느 날 강둑으로 집다발을 치우러 나갔을 때였다. 햇살은 매서웠고 공기는 먼지로 메말랐다. 히브리 아이들 몇이 강변 갈대 사이에서 숨바꼭질을 하다가 감독관의 눈치를 보며 흩어졌다.
미리암은 갈대의 결을 손끝으로 훑으며 멀리를 보았다. 그때 군인 둘이 말을 세웠다. 붉은 깃털이 꽂힌 창과 번들거리는 칼집이 눈에 들어왔다. 그들은 둘러보며 기록하는 듯 중얼거렸다. 수에 비해 남아가 많다. 짧은 말, 짧은 눈빛, 그러나 그 짧음이 뼛속까지 날카로웠다. 미리암은 숨을 가볍게 들이켰다. 그리고 자연스럽게 갈대 뒤로 몸을 숨겼다. 두려움이 다리를 굳게 했지만 그녀의 눈은 더 넓게 열렸다. 그날 이후 그녀는 강계에서 오래 머무르지 않았다. 머무를 때는 반드시 바람의 방향과 발자국의 소리를 먼저 확인했다. 집으로 돌아오자 어머니는 미리암의 표정을 보자마자 알아차렸다. 무슨 일이니? 미리암은 잠시 입술을 깨물었다가 조심스레 말했다. 그들이 헤아리고 있었어요. 어머니의 눈동자가 흔들렸다. 그러나 곧 단단해졌다. 어머니는 아론을 아는 팔을 조금 더 조였다. 그래도 오늘은 우리가 함께다. 그 말은 현실을 바꾸지 않았지만 현실이 우리를 부수지 못하게 막아주었다. 그날 밤 미리암은 더 오랜 시간 깨어 있었다. 별빛이 지붕 위를 흘러갔고 멀리서 개 짖는 소리가 2번 울렸다. 그 사이사이로 그녀는 마음속에 아주 작은 계획의 씨앗이 움트는 것을 느꼈다. 아직 이름도 없고 모양도 없는, 그러나 위기 앞에서 반드시 자라나야 하는 씨앗. 다음 계절 아론은 걷기 시작했다. 작디 작은 발이 흙바닥에 남긴 자국은 금세 바람에 지워졌지만 집안의 웃음은 오래 남았다. 미리암은 아론의 걸음마다 그림자처럼 따라붙었다. 넘어지면 손을 내밀었고 멀리 가려 하면 조심스럽게 안아들었다. 천천히 아론. 그녀의 목소리는 감시자의 경계와 누이의 다정함 사이를 오갔다. 아버지는 저녁이면 조용히 앉아 아이들의 숨결을 들었다. 그 숨결은 배고픔과 피로를 잠시 잊게 하는 향기였다. 그러나 밤바람에 실려오는 속삭임은 점점 더 노골적이었다. 남자아이가 태어나면 말끝은 또다시 사라졌다. 그러나 이번에는 사라짐이 곧 명령이라는 것을 모두가 알고 있었다. 그 무렵 동네 산파들의 발걸음은 더 조심스러웠다. 그들은 서로의 눈을 오래 바라보며 짧게 고개를 끄덕였다. 생명을 받아내는 손이 두려움에 떨릴 때가 있지만 그 손이 멈추는 법을 배우지는 않았다. 미리암은 그들의 손을 유심히 보았다. 굳은 살과 흉터, 그리고 눈빛. 무언가를 잃지 않기 위해 끝까지 붙드는 눈빛. 밤마다 기도하는 어머니의 손도 그랬다. 미리암은 손을 내려다보았다. 아직 작고 가늘지만 언젠가 그 손들처럼 강해질 수 있을까? 그녀는 손가락을 1번, 2번 쥐었다 폈다. 그 단순한 동작이 약속처럼 느껴졌다. 어느 저녁, 하늘이 붉은 재처럼 떨어지던 시간, 동네에 낯선 행렬이 들어왔다. 군인들이었다. 깃발은 바람을 가르며 소리를 냈고 아이들은 그 소리에 고개를 파묻었다. 집집마다 문이 반쯤 닫히고 사람들의 눈은 틈으로만 세상을 보았다. 한 관리가 두루마리를 펼쳤다. 목소리는 퍽 선명했고 잔인했다. 왕의 명이다. 히브리인에게서 태어나는 사내 아이를 더 듣지 않아도 충분했다. 말은 칼이 되어 골목을 가르며 달려갔다. 그 칼끝이 아직 이름 없는 아가들, 아직 눈을 뜨지 않은 생명들, 아직 꿈도 꾸지 않은 미래들을 겨누고 있었다. 어머니는 아론을 품에 안고 방 안으로 들어왔다. 숨이 짧았다. 아버지는 문을 닫고 등을 기대었다. 가족의 침묵이 방 안을 가득 채웠다. 침묵은 고통을 먹고 자라는 괴물이 될 수도 있었지만 그날만큼은 방패가 되었다. 미리암은 어둠 속에서 어머니의 눈을 보았다. 공포와 기도가 동시에 기울어 있는 눈. 그녀는 부드럽게 말했다. 내가 지킬게요. 누구를, 무엇을. 말은 끝나지 않았지만 어머니는 알아들었다. 그래, 너는 늘 그렇게 말했지. 어머니의 입꼬리가 아주 조금 올랐다. 그 작은 미소는 산등성이 뒤편에서 떠오르는 첫 별 같았다. 그날 이후 미리암은 달라졌다. 발걸음은 더 조용해졌고 귀는 더 멀리 열렸다. 시장에서 들리는 소리, 강둑의 물결, 갈대숲에 스미는 바람, 밤경비에 졸린 기침소리,
모든 것이 그녀의 지도로 바뀌었다. 위험은 어디에서 시작되고 어디서 끝나는가? 숨을 곳은 어디이고 누구의 눈길을 마주치면 안 되는가? 그녀는 그 모든 점들을 선으로 이었다. 그리고 그 선 사이에 가족을 세웠다. 어린 소녀가 그릴 수 있는 가장 정밀한 생존의 도면이었다. 어느 밤 미리암은 잠들지 못했다. 하늘의 별이 사막의 모래알처럼 많았고 바람은 집의 모서리를 스치며 아주 작은 휘파람 소리를 냈다. 어머니가 일어나 앉았다. 손을 배 위에 얹은 채 오래도록 숨을 고르는 모습이었다. 미리암은 그 손길의 의미를 직감했다. 말하지 않아도 알 수 있는 일들이 있다. 그녀는 천천히 어머니 곁으로 다가가 손을 잡았다. 손은 따뜻했고 그 온기는 말보다 확실했다. 어머니는 낮게 속삭였다. 미리암, 네, 어머니. 우리는 지켜야 해. 네. 잠시 후 어머니의 눈물이 살짝 빛났다. 두려움이었는지 감사였는지 혹은 그 둘이 뒤섞인 것이었는지 알 수 없었다. 그러나 분명한 것은 새 생명이 다가오고 있다는 사실이었다. 새벽이 오기 전 가장 어두운 시간, 멀리서 개 짖는 소리가 번졌다. 이집트의 집들 사이로 횃불이 움직였고 어느 골목에서는 불길이 짧게 타올랐다가 이내 꺼졌다. 미리암은 문틈으로 바깥을 보았다. 벽돌 위로 길게 들이운 그림자, 누군가의 급한 발자국, 그리고 다시 고요. 그녀는 문을 닫고 어머니 쪽으로 돌아섰다. 아버지는 깊은 한숨을 내쉬고 고개를 끄덕였다. 아무 말도 하지 않았지만 말보다 많은 것을 건넸다. 가족이 서로에게 내미는 보이지 않는 손, 그 손이 서로를 붙들고 있었다. 그 밤, 미리암은 작게 기도했다. 매우 단순한 말이었지만 마음의 전부를 담은 기도였다. 하나님, 보시는 대로 도와주소서. 우리가 작아도 당신의 눈에는 지워지지 않게 하소서. 바람이 잠시 멎고 밖에서 모래가 사박거리는 소리가 났다. 세상은 여전히 잔인했고 왕의 명은 여전히 유효했다. 그러나 그 잔인함으로도 꺼뜨릴 수 없는 아주 작은 빛 하나가 집안에 있었다. 그 빛은 아이의 숨결이었고 어머니의 손끝이었고 미리암의 깨어있는 눈동자였다. 그리고 아무도 모르게 아침이 가까워졌다. 강은 묵묵히 흘렀고 갈대는 비밀을 품듯 흔들렸다. 미리암은 창가에 서서 첫 빛을 기다렸다. 오늘도 살아남아야 한다. 오늘도 지켜야 한다. 그녀는 속으로 다짐했다. 그리고 알았다. 곧 새로운 아기가 올 것이다. 왕의 명령이 칼이라면 그 생명은 칼끝에서 피어나는 꽃이 될 것이다. 그녀는 숨을 고르고 등을 곧게 폈다. 깨어있는 자의 하루가 다시 시작되고 있었다. 어둠이 가장 짙을 때 집안은 고요했지만 고요하지 않았다. 어머니의 숨은 촘촘했고 아버지의 눈빛은 횃불 없이도 불이 붙을 듯 붉었다. 미리암은 손을 씻고 작은 항아리를 데워 어머니 곁에 놓았다. 한밤의 땀과 진통, 문 밖을 어슬렁거리는 발소리, 먼 데서 간헐적으로 울려오는 개 짖음, 모든 소리가 칼끝처럼 예민했다. 그리고 마침내 낮고 맑은 울음이 방의 공기를 바꾸었다. 새 생명, 왕의 명령이 겨누고 있던 바로 그 표적. 어머니 요게벳은 아기를 가슴에 안고 길게 울었다. 이는 두려움의 울음이면서 감사의 울음이었고 항복이 아니라 다짐의 울음이었다. 며칠이 지났다. 집은 더욱 조용해졌다. 아버지는 낮 동안 더 무겁게 벽돌을 날랐고 미리암은 아기를 향한 발자국이 바깥으로 새어나가지 않게 모든 생활의 소리를 정리했다. 이웃들이 문간을 지나갈 때마다 그녀는 기침을 일부러 2번 했다. 지금은 오지 말라는 조용한 신호였다. 밤이면 어머니는 젖을 물리는 동안 멍하니 창을 보다가 문득 현실로 돌아오면 미리암의 눈을 붙잡았다. 그의 울음을 세상이 모르게 해야 한다. 어머니의 입술은 떨렸지만 손은 단단했다. 미리암은 고개를 끄덕였다. 방법을 찾을게요. 아버지는 오래된 이야기 하나를 꺼냈다. 그 이야기 속에는 상자라는 단어가 있었다. 물에 뜨는 상자. 겉은 역청과 송진으로 막아 물이 스미지 못하게 하고 안에는 가장 부드러운 천으로 아기의 천을 모을 수 있게 하는 상자. 상자라기보다 작은 방 혹은 짧은 배.
미리암은 그 말을 듣는 순간 강둑의 갈대숲이 떠올랐다. 바람이 스치면 서로의 옆구리를 부딪히며 은밀한 길을 만드는 갈대들. 물길이 깊지 않고 파문이 잔잔하여 흔적을 삼켜주는 그곳. 그녀는 속으로 점을 찍었다. 여기 그리고 여기. 며칠 동안 미리암과 어머니는 침묵의 공방을 열었다. 갈대를 고르고 꺾어 편을 맞추고 엮고 다시 풀고 손가락 끝에 생긴 작은 상처를 입김으로 말렸다. 역청을 드면 냄새가 진하게 올라왔다. 그 냄새는 마치 땅의 속내를 끌어올린 듯 진중했고 동시에 마음을 가라앉혔다. 역청이 식으면 촘촘한 피부가 생겼다. 틈이 보이면 다시 덧발랐다. 물이 오늘은 아무리 조용해도 내일은 모른다. 어머니는 중얼거렸고 미리암은 더 꼼꼼히 손끝을 움직였다. 상자의 안에는 아기의 볼을 스칠 때 포근한 촉감이 나도록 부드러운 청아 가는 초승달 모양의 베개를 넣었다. 눈에 보이지 않는 탈출구. 그러나 이것은 도망이 아니라 맡김이었다. 강은 무덤이 될 수도 품이 될 수도 있다. 둘 중 하나를 택할 수 없다면 믿음으로 기댈 뿐이었다. 밤이 지고 새벽이 왔다. 강은 어둠의 흔적을 느리게 씻어 보내고 있었다. 아직 사람들의 발걸음이 뜸한 시간, 미리암과 어머니는 상자를 조심스레 들었다. 아버지는 말없이 문가에 서서 두 사람의 그림자를 오래 바라보았다. 그의 손이 허공을 움켜쥐는 듯 떨렸다가 마침내 가만히 내려왔다. 가라. 한 음절에 모든 축복과 절망이 뒤섞여 있었다. 요게벳은 아기를 안고 상자에 눕혔다. 소리가 새지 않게 천을 정리하고 작은 손에 자신의 손가락을 마지막으로 쥐어보게 했다. 나의 아가야. 속삭임이 갈 때 잎사귀처럼 떨렸다. 강이 너를 삼키지 않게 하나님이 너를 품으시길. 갈대숲은 아침빛 속에서 은처럼 빛났다. 미리암은 수면의 흐름을 보며 자리를 골랐다. 멀리서 파라오의 딸이 때때로 시녀들과 강가로 내려온다는 소문을 알고 있었다. 그녀의 발걸음은 일정했고 그녀의 하루는 예측 가능했다. 권력에 자녀에게도 습관은 있었다. 미리암은 상자를 갈대 사이에 낮게 밀어 넣었다. 물이 상자의 옆구리를 가볍게 두드렸다. 상자는 미세하게 흔들렸지만 가라앉지 않았다. 역청의 피막은 매끈했고 송진의 결은 단단했다. 어머니는 손에 매달린 보이지 않는 끈을 자르는 것처럼 깊게 숨을 들이켰다. 이제 말을 잇지 못했다. 미리암이 대신 고개를 끄덕였다. 제가 지켜볼게요. 그녀는 멀찍이 물러나 갈대 뒤에 몸을 숨겼다. 갈대 이파리 사이로 보이는 시야는 깔때기 같아서 보는 자만 볼 수 있는 좁은 창이 되었다. 아기의 숨결에 맞춰 상자가 아주 천천히 흔들렸다. 새가 짧게 울고 물고기가 수면에 작은 동그라미를 남겼다. 그 동그라미가 사라질 때쯤 먼지 구름이 길을 따라 움직였다. 비단의 버선 끝, 연한 린넨이 바람에 일렁이는 모양, 얇은 팔찌들이 햇빛을 흘리는 소리. 파라오의 딸과 시녀들이었다. 그녀는 권세자의 위엄을 장식처럼 걸치지 않았다. 그러나 그림자만으로도 주변 공기가 달라졌다. 시녀들이 앞서 갈대를 헤치고 길을 열었다. 파라오의 딸이 물가에 서서 손을 씻고 이마에 흘러내린 머리카락을 뒤로 넘겼다. 그때 상자가 갈대 사이에서 아주 조용히 몸을 드러냈다. 시녀 하나가 먼저 보았다. 공주님, 저기 무언가가. 말끝이 호기심과 경계 사이에서 떨렸다. 공주는 눈을 가늘게 뜨고 가까이 다가갔다. 상자를 들어 내자 역청 냄새가 햇살 속에서 희미하게 풀렸다. 뚜껑을 젖히는 동안 세상이 잠깐 멈춘 듯했다. 아기가 울었다. 울음은 칼이 아니었다. 누군가의 마음을 열어젖히는 열쇠였다. 공주의 얼굴이 흐릿하게 흔들리더니 이내 분명한 표정으로 굳어졌다. 연민, 놀람, 그리고 결단. 그녀는 시녀들과 눈빛을 나누었다. 히브리 아이로구나. 선언 같았지만 혐오나 경멸은 없었다. 사실이라는 문장 뒤에 따라붙은 것은 의지였다. 살려라, 짧은 명령. 그러나 그 짧음이 길을 바꾸었다. 미리암의 심장이 크게 뛰었다. 이제였다. 지금이 말해야 할 때. 너무 이르면 의심을 살
것이고 너무 늦으면 기회를 놓칠 것이다. 그녀는 갈대 사이에서 조심스레 걸어 나왔다. 발목까지 물이 새우며 들었지만 얼굴은 맑았다. 시녀들이 쏘스라치며 다가오려는 순간 공주는 손짓으로 막았다. 잠깐, 미리암은 공주 앞에 서서 부드럽게 고개를 숙였다. 두려움은 그녀의 등 뒤에서 바람처럼 울고 있었지만 입술은 또렷했다. 공주님, 이 아이에게 젖을 먹일 히브리 여인을 데려올까요? 아이를 잘 돌볼 손을 아는데요. 그 제안은 위험과 기회가 섞인 그물 같았다. 그러나 공주의 눈은 이미 결정을 품고 있었다. 그래라, 빨리. 미리암은 짧게 절하고 몸을 돌려 달려갔다. 발밑에 모래가 튀었다. 갈대잎이 옆구리를 스쳤다. 그녀는 달리는 동안 숨을 길게 뱉지 않았다. 집 문간에 도착하자마자 아버지와 어머니의 얼굴이 동시에 문틈에 비쳤다. 말보다 먼저 눈물이 앞섰다. 지금이에요. 미리암은 속삭였고 어머니는 떨리는 손으로 머리수건을 여몄다. 가자. 다시 강가. 공주는 상자를 손끝으로 어루만지고 있었다. 아기는 공주의 손에서 잠시 안정을 찾은 듯 눈꺼풀을 반쯤 내리고 조용히 숨을 쉬었다. 미리암이 어머니를 데려오자 시녀들의 눈이 일제히 그녀를 스캔했다. 요게벳은 고개를 숙여 예를 갖추었다. 공주는 잠시 그녀를 바라본 뒤 상자를 가리켰다. 이 아이에게 젖을 먹이고 돌보아라. 내가 마땅한 품삯을 주겠다. 공주의 음성은 단단했고 동시에 이상할 만큼 따뜻했다. 요게벳의 어깨가 미세하게 떨렸다. 그 떨림은 감사를 지나 슬픔을 건너 희망의 쪽빛에 닿아 있었다. 예, 공주님, 그 한마디에 한 가정의 숨이 돌아왔다. 요게벳이 아이를 품에 안자 아기는 금세 어머니의 향기를 찾았다. 미리암은 곁에서 눈을 감았다가 떴다. 세계가 한 뼘 가까워진 순간이었다. 뒤에서 공주가 조용히 물었다. 아이의 이름은 아직 없지? 요게벳은 답하지 않았고 미리암은 숨을 고르며 강을 바라보았다. 강은 오늘도 흘렀다. 삼킬 수도 살릴 수도 있는 강. 공주는 수면에 비친 자신의 얼굴을 스쳐보며 낮게 말했다. 내가 그를 물에서 건져 올렸으니. 그녀는 끝을 맺지 않았다. 그러나 말의 모양은 이미 이름을 빚고 있었다. 모세, 건져 올려진 자, 물에서 생명을 다시 받은 자. 그날 강변의 공기는 다르게 불었다. 시녀들이 상자를 치우고 길을 넓히는 동안 미리암은 발걸음을 반박자 늦추었다. 미래가 소리 없이 방향을 틀 때 사람은 종종 그 사실을 한 박자 늦게 깨닫는다. 그녀는 뒤돌아 공주를 보았다. 공주의 손끝에는 아직 역청의 얇은 얼룩이 남아있었다. 권력자의 손에 묻은 땅의 냄새. 그 냄새가 기이하게 위로처럼 느껴졌다. 집으로 돌아오는 길, 요게벳은 아기를 안고 거의 말이 없었다. 미리암은 옆에서 강둑과 수로 시장으로 이어지는 골목을 하나씩 확인했다. 위험의 길과 안전의 길이 머릿속 지도 위에서 갈라졌다가 다시 만났다. 문을 닫자 집 안은 처음으로 조금 넓어 보였다. 아버지는 오래도록 말없이 서 있다가 무릎을 꿇고 이마를 땅에 대었다. 아무 말도 하지 않았지만 그 침묵은 우레였다. 그날 밤 집안에는 새로운 규율이 생겼다. 울음은 낮게, 걸음은 부드럽게, 문은 2번 확인하고 등자는 바람길을 피한다. 미리암은 창가에 앉아 강의 방향을 바라보았다. 오늘의 강은 품이었고 내일의 강은 길이 될 것이다. 그러나 아직 내일을 말할 때가 아니었다. 그녀의 임무는 현재를 부풀리지 않는 것, 희망을 과장하지 않는 것, 두려움을 주인으로 세우지 않는 것이었다. 그녀는 아기의 숨결에 맞춰 속삭였다. 잘 자. 너는 건져 올려졌어. 그러니 자라나야 해. 아침이 오면 공주의 사람들은 다시 소식을 확인하러 올지도 모른다. 그때까지 해야 할 일은 단순했다. 젖을 먹이고 품에 안고 노래하고 지켜보는 것. 미리암의 세계는 어젯밤보다 조금 더 어렵고 조금 더 분명해졌다. 그녀는 알았다. 이 아이는 2 세계 사이에서 자랄 것이다. 한쪽은 억압의 기억과 약속의 전통, 다른 한쪽은 권력의 언어와 궁정의 질서. 그리고 그 사이에서 누이가 할 일은 변하지 않는다.
지켜보고 때를 기다리고 말해야 할 때 정확히 말하는 것. 강은 다시 흘렀다. 갈 때는 비밀을 알고도 아무 말이 없었다. 미리암은 조용히 창을 닫았다. 아직 시작일 뿐이었다. 그러나 시작들 중에서도 가장 조용하고 가장 결정적인 시작이었다. 그녀는 눈을 감고 한 박자 숨을 고른 뒤 다시 떴다. 깨어있는 눈. 그것이 그녀가 가진 첫 번째이자 마지막 무기였다. 그리고 그 눈은 이제 물에서 건져 올려진 작은 생명의 모든 발걸음을 따라갈 준비가 되어 있었다. 해가 수차례 들고 났다. 아이의 손은 점점 커졌고 발은 더 단단해졌다. 집안의 숨결은 조심스러움을 버리지 못했지만 두려움의 모양은 조금 달라졌다. 어느 날 공주의 심부름꾼이 왔다. 말은 짧았다. 때가 되었다. 요게벳은 아기를 한참 안고 서 있었다. 품을 떠나는 새의 천이팔에서 서서히 빠져나갈 때 그녀의 눈빛은 모래 위에 그려졌다가 지워지는 물길처럼 잠깐 흔들렸고 다시 단단해졌다. 그날 저녁 집은 오래 비워진 방처럼 고요했다. 미리암은 어둠 속에서 오래 귀를 기울였다. 바람은 말이 없었지만 강 저편에서 물살이 바위를 세우치는 소리가 끊임없이 이어졌다. 세상은 흘렀고 아이도 흘러갔다. 이제는 다른 강가에서 시간은 일을 가르친다. 가장 많이 가르치는 것은 기다림이다. 미리암은 그 기다림의 기술을 익혀갔다. 아침에는 물독을 채우고 낮에는 곡물을 고르고 해질녘이면 아이들과 여인들 틈에서 조용한 일을 나눴다. 남자들은 숫자로 계량되는 고역 속에 팔렸고 여인들은 남은 빈자리를 순서대로 채웠다. 그러나 미리암은 빈자리만 보지 않았다. 보이지 않는 자리, 이야기, 이름, 약속의 자리를 보았다. 밤이 오래도록 깊어질 때 그녀는 여인들을 불러 작은 원을 만들었다. 등잔 하나, 바늘보다 가는 목소리, 손에서 손으로 건네는 빵 조각, 그리고 노래. 그 노래는 특정한 선율을 가지지 않았다. 때로는 낮았고 때로는 멈췄고 때로는 울음을 지나 속삭임으로 돌아왔다. 가사는 간단했다. 아주 오래된 이름들과 그 이름에 얹힌 사건 한 줄. 아브라함에게 별만큼 많다 하셨지. 이삭에게 웃음을 돌려주셨지. 야곱에게 밤의 이름을 바꿔주셨지. 여인들은 처음에는 장작 냄새를 닮은 단호함으로 따라 불렀고 조금 지나면 눈꺼풀이 젖었다. 노래가 끝나도 목소리는 끝나지 않았다. 습기처럼 방 안에 남았다. 미리암은 그 남은 소리를 기억이라 불렀다. 우리는 가진 것이 거의 없지만 이만큼은 누구도 빼앗지 못한다. 그녀는 마음속으로 그렇게 적어두었다. 햇볕이 내리꽂히는 날이면 감독관의 그림자가 길게 늘어졌다. 채찍은 말을 대신했고 말은 법을 대신했다. 사람들은 일을 하면서도 마음속에서 숫자를 세었다. 언제까지, 어디까지, 버틸 수 있을 때까지. 그런 날 미리암은 더 자주 물을 길었다. 일부러 천천히 물독을 들고 오르내리는 동안 골목의 소식이 물결처럼 귀에 들어왔다. 누구의 집에 아이가 태어났고 누구의 노인은 오늘 눈을 감았으며 누구의 아들이 오늘 피를 봤는지. 그 소식은 무거웠지만 미리암은 그것을 묶어 한 덩어리로 만들지 않았다. 대신 작은 조각들로 하나씩 나눴다. 여기 이 집에는 빵이 부족해. 저기 저 여인은 오늘 혼자야. 해가 지면 저 아이를 데려와 우리와 함께 앉혀야 해. 절망은 덩어리일 때 더 무겁다. 그러나 조각 나면 나를 들어 올리는 손이 생긴다. 그녀는 그 사실을 배웠다. 가끔씩 궁정에서 풍문이 흘렀다. 금빛 장식, 향료의 이름, 새로운 놀이, 의복의 모양, 그리고 누군가의 이름. 그 이름이 미리암의 귀를 잡아끌 때가 있었다. 그 아이 공주의 곁에서 자란다더라. 그의 말은 또렷하고 걸음은 침착하다더라. 학문이 빠르고 눈빛이 맑다더라. 누군가는 이름을 속삭였고 누군가는 이름을 삼켰다. 미리암은 길을 걷다가도 발을 멈췄다. 마음이 저리게 기뻤다. 동시에 낯설게 불안했다. 두 세계의 사이에서 자라는 자가 겪는 무게는 그 어느 세계의 사람도 쉽게 헤아릴 수 없기 때문이다. 밤이면 그녀는
강을 바라보며 오래 앉아 있었다. 강은 두세 개의 경계였다. 하류의 물빛은 궁정으로, 상류의 물빛은 노역의 언덕으로 흘렀다. 그리고 그 사이에서 물결은 서로 섞였다. 그녀는 낮게 중얼거렸다. 섞여서 사라지지 않기를. 사람들은 미리암을 부를 때 이름 뒤에 작은 호칭을 붙였다. 누이. 누이란 말에는 피와 돌봄과 경계가 한데 묶여 있었다. 미리암은 여인들과 아이들의 누이가 되었고 때로는 늙은 여인의 누이로도 불렸다. 그녀는 잘 울지 않았지만 잘 들었다. 누군가 말을 꺼내면 끝까지 듣고 말이 가닿지 못하는 자리에 손을 얹었다. 여기다. 그 손길은 해답이 아니었다. 그러나 해답을 기다릴 수 있게 하는 숨이었다. 어떤 밤에는 젊은 아내가 울먹이며 물었다. 언제 끝나나요? 미리암은 답하지 않았다. 대신 촛불을 손바닥으로 살짝 가려 빛을 부드럽게 만들고 아주 느린 속도로 오래된 이름 하나를 불렀다. 야곱. 기다림의 시간을 가로지른 이름. 여인의 어깨가 천천히 가라앉았다. 아이들이 커갈수록 그들의 질문도 커졌다. 왜 우리만 일을 더 많이 해? 왜 그들은 우리를 싫어해? 미리암은 서둘러 대답하지 않았다. 서두르면 마음이 뒤처진다. 대신 아이들에게 손을 내밀어 갈대밭으로 데려갔다. 바람이 불면 갈대가 한 몸처럼 흔들리는 모습을 보여주었다. 봐, 각각 서 있어도 바람이 오면 서로의 기대에 흔들리지? 아이들은 고개를 끄덕였다. 우리도 그래. 혼자 서 있지만 함께 흔들릴 수 있어. 아이들은 금방 이해했다. 몸으로 이해하는 법. 그날 저녁 아이 하나가 물었다. 그럼 강은 왜 늘 흘러? 미리암은 잠시 강을 바라보다가 대답했다. 흐르는 강만이 더 많은 생명을 살려. 아이는 만족한 듯 고개를 끄덕였고 모래에 작은 강줄기를 그렸다. 미리암은 그 강줄기가 언젠가 이 아이를 다른 어딘가로 데려갈지도 모른다는 생각을 했다. 그러나 그 생각은 오늘의 노래를 약하게 만들 수 있었다. 그녀는 그 생각을 살짝 접어 마음의 뒤편에 두었다. 미리암의 노래는 점점 모양을 갖추었다. 손뼉이 들어오고 발끝이 박자를 찾았다. 슬픔을 잊겠다는 춤이 아니라 슬픔이 우리를 잊지 못하게 하는 춤. 어떤 밤에는 여인들이 작은 북을 꺼냈다. 가죽은 오래되어 소리가 부드러웠고 박자는 심장처럼 단순했다. 두두둥, 두두둥. 박자는 골목을 타고 번져나갔다. 멀리 일하던 남자들이 귀를 기울였고 영문을 모르는 아이가 창턱에 턱을 괴고 눈을 크게 떴다. 그 박자는 우리는 아직 여기 있다는 신호였다. 존재의 선언. 아무도 그 선언을 큰 소리로 말할 수 없었지만 모두가 그 박자에 맞춰 숨을 쉬었다. 그 무렵 병과 굶주림이 교대로 동네를 덮쳤다. 기침소리가 길게 늘어지면 다음 날에는 장례의 울음소리가 따라왔다. 이런 계절에는 이야기보다 손이 더 필요했다. 미리암은 여인들과 짝을 지어 집집마다 돌아다녔다. 누군가의 냄비에 물을 채우고 누군가의 등불을 손바닥으로 감싸고 누군가의 허리를 받쳤다. 돕는 일은 큰 소리를 내지 않았다. 다만 그 조용함이 하루를 간신히 넘어가게 했다. 돌아와 앉으면 여인들 중 누군가가 물었다. 우리는 왜 이렇게 조용히 버틸까? 미리암은 말했다. 조용함은 포기가 아니에요. 때를 모으는 일이에요. 누군가 고개를 끄덕였고 누군가는 눈을 감았다. 그 말은 위로가 아니라 방향이었다. 가끔 궁정에서 쇠종이 울렸다. 잔치가 있다는 신호였다. 사람들은 멈춰서서 저 먼 곳의 소리를 들었다. 향과 노래와 웃음과 말발굽이 겹쳐진 소리. 그리고 바로 그때 골목 어딘가에서 아이 울음이 터졌다. 두세 개의 소리가 겹쳐질 때 미리암은 이상한 평정을 느꼈다. 둘 다 같은 하늘 아래 있구나. 그 생각은 그녀를 겸손하게 만들었다. 분노와 절망 사이에 놓인 좁은 다리를 건너는데 필요한 마음이었다. 어느 날 오래된 소식이 갑자기 새 소식이 되었다. 시장 어귀에서 누군가가 수군거렸고 그 수군거림은 저녁이 되기도 전에 집집마다 스며들었다. 그가 궁정에서 모습을 감췄다. 말은 정확하지 않았고 처음에는 누군가의 소망처럼 들렸다. 그러나 밤이 되자 더 많은 입에서
같은 말이 흘러나왔다. 그가 사라졌다. 미리암은 물동이를 내려놓고 손을 닦았다. 심장이 한번 크게 졸았다. 사라지다. 그 말은 끝이 아니라 변곡을 뜻할 때가 많다. 그녀는 섣불리 해석하지 않았다. 소식은 물결과 같아서 처음 닿는 파문이 진실의 중심일 때도 있지만 때로는 먼바다의 바람이 만든 착시일 때도 있다. 그날 밤 여인들의 원은 유난히 조용했다. 누구도 먼저 말을 꺼내지 못했다. 미리암이 등잔 심지를 낮추고 숨을 고르고 아주 짧은 노래를 시작했다. 처음에는 거의 들리지 않았지만 두 번째 구절이 넘어갈 때쯤 여인들의 숨이 박제 맞았다. 노래가 끝나자 한 여인이 조심스레 물었다. 그 아이 잘 있을까? 미리암은 대답 대신 창을 열었다. 밤하늘이 검은 비단처럼 펼쳐졌다. 별 하나가 유난히 또렷했다. 그녀는 별을 가리키지 않았다. 대신 말했다. 우리는 여기서 할 일을 하자. 여인은 천천히 고개를 끄덕였다. 할 일 돌보고 기억하고 노래하고 기다리는 일. 그 후로 며칠 소문은 방향을 바꾸지 않았다. 보이지 않는다. 멀리 갔다더라. 무슨 일이 있었다더라. 말끝이 달라졌지만 중심은 같았다. 사라짐. 미리암은 강가에 나가 바람을 읽었다. 수면이 낮게 흔들렸다. 갈 때는 고개를 흔들며 아무 말도 하지 않았다. 그녀는 돌 하나를 집어 물에 던졌다. 동그라미가 번졌다. 첫 번째 파문은 작았고 두 번째는 조금 더 컸고 세 번째는 거의 수면 전체를 덮을 듯 퍼졌다. 그녀는 그 모양을 오래 바라보았다. 그리고 마음속으로 저 멀리 한 사람을 떠올렸다. 두세 개의 경계에서 자라난 자, 물에서 건져 올려진 자, 이제 그는 어디에 있을까? 무엇을 보고 있을까? 어떤 바람을, 어떤 모래를, 어떤 하늘을. 집으로 돌아오자 어머니는 조용히 물었다. 소식이 있니? 미리암은 고개를 저었다. 어머니는 더 묻지 않았다. 대신 아끼던 작은 천을 내어주며 말했다. 아이들이 오늘 이걸 덮고 자게 하자. 미리암은 천을 받아들고 미소 지었다. 아무것도 바꾸지 못할 것 같은 일들이 어느 날은 세상을 바꾸는 모양이 된다. 작은 천, 작은 노래, 작은 손길. 그녀는 그 작은 것들을 모았다. 그리고 밤마다 마음속에 한 문장을 적었다. 사라졌다는 말은 또 다른 시작을 부른다. 그날 마지막으로 창을 닫기 전 미리암은 강을 한 번 더 보았다. 어둠은 강을 더 깊게 만들었고 강은 어둠을 더 느리게 만들었다. 기다림은 오늘도 그녀의 곁에 앉아 있었다. 그녀는 기다림에게 자리를 내주고 등을 기대었다. 때가 오면 내가 알아보게 하소서. 아주 짧은 기도였다. 대답은 바람 속에 섞여 있었다. 미리암은 눈을 감았다가 떴다. 깨어있는 눈, 그녀가 가진 첫 번째이자 마지막 무기. 그리고 그 눈은 사라짐 너머에서 다가올 파문을 견딜 준비를 끝냈다. 바람이 달라졌다. 모래가 낮게 스치며 옮겨 다니는 소리가 낯설게 들리는 어느 저녁 골목 어귀에서 먼저 개가 두 번 짖었다. 그 다음은 아이들의 숨 멎는 쉿 하는 소리, 그리고 장작이 아주 천천히 타들어갈 때만 나는 그 긴 숨. 미리암은 고개를 들었다. 기다림이 오래 앉아있던 자리에서 일어서는 느낌. 그녀는 문지방까지 조용히 걸어가 바깥을 보았다. 해는 이미 강물 뒤로 넘어갔고 하늘 끝에 붉은 선 하나가 남아있었다. 그 선 위로 한 남자의 그림자가 천천히 다가왔다. 먼 데서 보면 낯선 이였다. 가까이 올수록 오래된 향기가 스며들었다. 모래와 양털, 광야의 낮과 밤이 뒤섞인 냄새. 그러나 무엇보다 먼저 도착한 것은 눈빛이었다. 깊도에 부드럽고 단단하되 꺾이지 않는 물에서 건져 올려졌던 아이의 눈. 미리암의 심장이 한 번 크게 울렸다. 발소리가 문 앞에서 멈췄다. 아버지의 손이 문고리를 붙들었다가 놓았고 어머니의 손이 그 위에 포개졌다. 문이 열리고 그가 서 있었다. 광야의 먼지가 어깨를 덮고 있었지만 그의 첫마디는 오래전 집안의 불빛을 그대로 데려왔다. 어머니. 그 한마디에 세월이 무릎을 꿇었다. 서로의 손이 닿는데 시간이 걸리지 않았다. 어머니는 말을 잃었고 아버지는 깊은 숨으로 말 대신을 했다. 미리암은 한 걸음 뒤에서 그 장면을 지켜보았다.
사라짐은 종종 끝이 아니었다. 돌아옴을 준비하는 긴 숨이었다. 그가 미리암을 바라보았다. 소년의 이마가 남기고 간 선과 궁정의 훈련이 심어준 자세가 그의 몸 위에 얹혀 있었지만 눈빛은 분명히 누이를 알아보았다. 그녀는 미소로 답했다. 돌아왔구나. 그가 고개를 끄덕였다. 돌아왔습니다. 밤은 길어 보였지만 말들은 더 길었다. 모닥불 옆 등잔 심지를 낮추고 그가 광야에서 본 것들을 조금씩 꺼냈다. 가시덤불이 불에 타지 않고 서 있었다는 이야기, 그 불 가운데서 들려온 음성, 신발을 벗고 흙을 밟을 때 발바닥으로 전해진 두려움과 안식의 이상한 동거. 그는 자신의 혀가 무거워 말로는 부족함을 느꼈다고 했고, 그래서 형의 도움이 필요할 것이라 했다. 그가 한숨처럼 덧붙였다. 그러나 가라 하셨습니다. 그 말의 끝을 붙들고 있던 침묵이 방 안을 한번 가로질렀다. 미리암은 그 침묵을 두 손으로 받쳐 등 뒤로 내려놓듯 조용히 숨을 내쉬었다. 이제 기다림은 모양을 바꾸어 움직이기 시작했다. 다음 날들, 그들은 조용히 환영을 접고 일을 나누었다. 아론이 오고 형제의 눈빛은 오랜 공백을 몇 마디로 메웠다. 저녁 어스름에 몇몇 장로들이 초대 없이 찾아왔다. 소문이었을 것이다. 광야에서 돌아온 자, 왕궁의 이름을 가진 자, 그러나 노역의 언덕을 잊지 않은 자. 작은 방에 사람들이 둘러앉았다. 등잔 하나, 마른 빵, 그리고 두 손의 떨림. 그가 지팡이를 들어 보였다. 나무의 결이 손에 익숙한 사람에게만 나오는 움직임이었다. 지팡이가 바닥에 닿는 순간 방 안의 공기가 달라졌다. 살아있는 것과 살아있지 않은 것의 경계가 아주 잠깐 흔들렸다. 사람들은 숨을 삼켰다. 표적은 화려하지 않았다. 그러나 부인할 수 없었다. 지팡이가 생명의 형상을 취해 움직였다가 다시 제자리로 돌아오고 손이 잠시 희게 변했다가 다시 살빛을 찾는 그 과정은 일상의 천으로 덮여있던 하늘의 틈을 슬쩍 보여주었다. 장로들 중 누군가가 흐느꼈다. 말이 길어질 필요가 없었다. 그분이 우리를 보셨다. 다른 이가 속삭였다. 그리고 기억하셨다. 말들은 방 안을 한 바퀴 돌고 마침내 미리암의 발치에 와서 조용히 앉았다. 그녀는 눈을 감았다가 떴다. 때는 지금 막 문지방을 넘어 들어오고 있었다. 미리암의 몫은 분명했다. 여인들과 아이들 사이에서 무너진 숨을 다시 길들이고 흔들리는 손에 박자를 쥐어주는 일. 그녀는 낮에는 물을 더 길었고 밤에는 노래를 조금 바꿨다. 여인들을 모아 아주 작은 원을 만들고 첫 구절을 시작할 때 손끝으로 느린 박자를 그려주었다. 우리가 잊지 않았다. 그러나 더 이상 조용히만 있지 않겠다. 그 말은 선동이 아니었다. 마음의 자세였다. 여인들의 눈동자에 오래 묵은 불빛이 되살아났다. 할머니는 떨리는 손으로 북을 잡았고 젊은 아내는 아이를 가슴에 안고 고개를 끄덕였다. 아이들은 이야기를 재빨리 배웠다. 지팡이가, 손이, 그들은 놀라움과 두려움을 같은 얼굴에 얹을 만큼 아직 작았지만 그 표정 속에 용기가 싹 트는 것을 미리암은 보았다. 어느 날 해질녘 미리암은 강둑에 섰다. 갈대는 여전히 비밀을 지키고 있었다. 그러나 바람이 달랐다. 오래전에 갈대 사이에 밀어 넣었던 작은 상자, 그날 물 위로 기울었던 자신의 숨, 그 기억이 오늘의 공기와 겹쳤다. 그녀는 생각했다. 그때 강은 품이었고 오늘 강은 길이다. 아직 길의 끝을 말할 수는 없었다. 말하면 마음이 앞질러 달렸고 앞질러 달리면 발이 따라오다가 무너졌다. 그래서 그녀는 입술을 다물고 대신 발을 조금 더 단단히 디뎠다. 사람들 사이로 작은 변화들이 생겼다. 누군가 솥을 나누었고 누군가 빵 굽는 순서를 바꾸었다. 아이들이 밤중에 울면 이웃이 문을 두드려 아이를 안고 집 안을 한 바퀴 돌았다. 장로들은 어둠 속에서 짧게 모였고 흩어질 때는 서로의 어깨에 손을 얹었다. 곧 말할 일이 더 생길 거다. 그 말은 서로를 과열시키지 않는 온도의 다짐이었다. 과열은 쉽게 타지만 오래 가지 못한다. 미리암은 그 온도를 가늠하는 데 능숙했다. 그녀의 노래는 불길이 아니라 오래가는 불씨였다. 어느 저녁 그는 돌아와 말했다.
내일 나와 아론이 왕 앞에 선다. 방 안의 공기가 한 번 기울었다. 두려움은 자연스럽고 정당했다. 그러나 두려움이 주인이 되면 믿음은 문 밖에서 떤다. 미리암은 어머니의 손을 잡았다. 어머니의 손등에는 세월이 새겨놓은 장음이 많았다. 그 장음 사이로 온기가 흘렀다. 우리는 우리의 일을 하자. 미리암이 조용히 말했다. 여기서 오늘 할 일을. 그녀는 여인들의 이름을 마음속으로 불렀다. 내일 아침에 물, 저녁에 빵, 아이들의 쉼, 그리고 밤의 노래. 광야는 한 사람을 세우고 마을은 많은 사람을 붙든다. 둘 중 어느 것도 홀로는 충분하지 않다. 그날 밤 꿈이 얕았다. 먼지와 물, 바람과 불빛, 지팡이와 왕의 차가운 눈. 모든 이미지가 어슴풀에 뒤섞여 잠의 표면을 맴돌았다. 새벽 가까이 미리암은 잠에서 깨어 조용히 일어났다. 창문을 반쯤 열자 강이 어둠을 끌고 느리게 흘렀다. 그녀는 낮은 목소리로 스스로에게 말했다. 오늘은 누가 무너지지 않도록 붙들어야 하지. 그리고 이름을 몇 개 떠올렸다. 젖이 모자란 젊은 어머니, 낫을 쥐다 손을 베인 아이, 허리를 펴지 못하는 노인. 그녀는 마음속에서 차례를 정리했다. 그가 왕 앞에 설 때 나는 내 자리에서 선다. 해가 올랐다. 낮은 불금이 강물에서 번지고 지붕 위로 금빛이 얹혔다. 그는 아론과 함께 집을 나섰다. 발걸음은 가벼워 보이지 않았지만 흔들리지도 않았다. 미리암은 문가에 서서 그들의 등을 오래 보았다. 길은 앞에 있었고 뒤에도 있었다. 그는 앞으로 갔고 그녀는 뒤를 지켰다. 둘 사이를 강물이 가만히 흘렀다. 그날 오후 장로 몇이 다급히 속삭이며 들어왔다. 그들이 서서 말했다. 왕은 냉랭했다. 하지만 말은 돌아갔다. 장벽에 구멍이 하나 났다. 말들이 서로 부딪히며 방 안을 채웠다. 미리암은 손짓으로 박자를 만들어 주었다. 말은 박자를 만나야 진정된다. 박자가 생기자 소식도 자리를 찾았다. 분명한 것은 하나였다. 움직임이 시작되었다는 것. 그리고 움직임이 시작되면 멈추지 않기 위해 필요한 것은 과열이 아니라 견딤이라는 것. 해가 기울 무렵 미리암은 여인들을 모았다. 그녀는 북을 쥐지 않았다. 대신 손바닥으로 바닥을 살짝 두드렸다. 둔탁한 소리가 2번, 그리고 쉼. 오늘은 크게 부르지 말자. 그녀가 말했다. 대신 길게 숨 쉬자. 여인들이 따라 숨을 길게 들이켰다 내쉬었다. 아이들이 그 모습을 보고 따라했다. 방 안의 공기가 천천히 가벼워졌다. 누군가 낮게 물었다. 우리는 무엇을 믿는가? 미리암은 대답했다. 보셨고 기억하셨고 말씀하셨다. 그러니 우리는 오늘을 준비한다. 그 말은 설교가 아니었다. 삶의 문장, 오늘의 온도였다. 밤, 그녀는 강가를 다시 걸었다. 갈 때는 어둠 속에서 더 검게 서 있었다. 물소리 사이에 낯선 정적이 끼어 있었다. 폭풍 전의 고요라기보다 문이 열리기 전의 고요에 가까웠다. 미리암은 물끄러미 수면을 바라보다가 작은 돌 하나를 손끝에서 굴렸다. 그리고 던졌다. 동그라미가 겹겹이 퍼졌다. 내일의 동그라미는 더 클 것이다. 그녀는 알았다. 그러나 내일을 아직 말하지 않았다. 오늘이 먼저였다. 돌아서 집으로 향하며 그녀는 마음속에서 마지막으로 한 문장을 정리했다. 우리는 자리를 지키고 그는 길을 연다. 길이 열리면 우리는 걸어갈 것이다. 문을 닫자 집안의 등잔이 작은 별처럼 떨었다. 어머니는 아버지의 어깨에 기대 있었고 아버지는 손을 포개어 무릎 위에 올려놓고 있었다. 미리암은 등잔 심지를 아주 조금 올렸다가 다시 낮췄다. 빛이 너무 밝으면 눈이 아프고 너무 어두우면 길을 잃는다. 오늘 밤의 빛은 이 정도면 되었다. 그녀는 속삭였다. 깨어있으라. 그리고 눈을 감았다. 깨어 있는 눈은 잠들 때도 꺼지지 않는 법을 알고 있었다. 밖에서는 강이 아주 오래된 약속처럼 계속 흘렀다. 왕의 궁전문이 한번 열릴 때마다 골목의 공기는 천천히 굳었다 풀렸다. 차갑고 뜨거운 소식이 교대로 밀려왔고 사람들의 심장은 매질과 희망 사이에서 박자를 잃지 않으려 애썼다. 미리암은 여인들의 손을 잡아주며 숨을 맞췄다. 낮에는 일했고 밤에는 조용히 기다렸다. 피와 장작,
우레와 어둠, 메뚜기와 짙은 침묵. 그 모든 날들을 지나 어느 저녁 문간에 선 전령이 짧게 속삭였다. 오늘 밤이다. 그 한마디는 오래 숨겨둔 등잔에 불을 붙였다. 미리암는 고개만 끄덕이고 집 안으로 들어갔다. 어머니는 이미 반죽을 펴고 있었고 아버지는 양의 숨을 가만히 달래고 있었다. 아론이 전한 말처럼 그 밤은 서두름의 질서를 가져야 했다. 누룩은 넣지 말 것, 허리를 동이고 신을 신고 지팡이를 쥘 것, 그리고 문설주와 인방에 피로표를 남길 것. 식탁은 달콤함 대신 긴장으로 차려졌다. 그러나 그 긴장은 공포가 아니라 떠날 자의 어깨에 걸치는 망토 같았다. 아이들이 묻지 않도록 먼저 눈을 맞췄다. 오늘 우리는 반드시 기억해야 해. 미리암은 목소리를 낮췄다. 어떤 소리가 들려도 서로의 손을 놓지 말고 약속한 대로 움직이자. 어머니가 칼을 쥔 손을 잠시 멈추고 기도를 속삭였다. 피가 그릇에 담겼고 아버지는 문으로 나가 북끝으로 나무를 적셨다. 붉은 선이 새벽보다 먼저 문틀에 걸렸다. 집안의 숨이 하나로 엮였다. 어두움이 깊어질수록 동네는 더 조용해졌다. 바람이 지붕을 쓰다듬고 먼 곳에서 낮은 울음 같은 소리가 간헐적으로 흘렀다. 생과 사의 경계가 좁아지면 소리는 더 선명해진다. 미리암은 등잔의 심지를 낮추며 아이들의 어깨에 담요를 덮어주었다. 아기 울음이 터질 듯 말 듯 고요를 걸었고 여인들은 노래 대신 숨으로 박자를 맞췄다. 입술 사이로 지나가는 빵은 식기 전에 삼켜졌다. 급히 먹어라. 서두름의 질서가 다시 한번 집안에 걸렸다. 그리고 마침내 밤의 결이 갈라지는 소리가 멀리서부터 밀려왔다. 누구는 울었고 누구는 소리쳤고 누구는 그대로 얼어붙었다. 히브리의 집들 사이에는 다른 공기가 지나갔다. 미리암은 문설주의 붉은 선을 바라보며 눈을 감았다가 떴다. 그 붉음은 두려움을 밀어내지는 않았지만 그 위에 서 있게 했다. 잠시 후 급한 발걸음이 골목을 채웠다. 나가라. 너희의 말대로 가라. 속절없이 닫혀있던 문들이 스스로 열린 듯한 목소리였다. 때가 왔다. 미리암은 어머니를 보았다. 말이 필요 없었다. 아버지는 지팡이를 잡았고 아론이 밖에서 손짓했다. 집집마다 같은 움직임이 이어졌다. 허리를 동이고 신을 신고 짐을 짊어지고 아이를 업고 노인을 부축하고 움직임은 소리보다 먼저 기를 냈다. 반죽은 그릇에 들려 나왔고 가마는 식을 틈이 없었다. 미리암은 문을 닫기 전 방을 한번 둘러보았다. 빈자리들이 우리가 살아온 날들의 그림자처럼 남았다. 그러나 그 그림자마저도 오늘은 떼어내어야 했다. 골목이 강이 되었고 강은 때를 지어 흐르는 민족이 되었다. 수만 개의 발이 모래를 밟았다. 아이들이 졸음을 이기지 못해 고개를 떨구면 이웃이 번갈아 품에 안았다. 가축의 울음과 수레바퀴의 삐걱임, 숨가쁜 기침과 짧은 기도, 속삭이는 이름들과 건네는 물밤이 우리를 들고 이동했다. 미리암은 여인들의 맨 끝과 중간을 오가며 대열의 숨을 맞췄다. 여기 물, 저기 조심, 아이는 내가 안을게. 여인의 손들이 얇은 그물처럼 서로의 빈틈을 메웠다. 새벽빛이 모래 위에 젖어들 즈음 뒤에서 먼지 기둥이 일어섰다. 재갈 물린 말들의 콧김, 바퀴가 모래를 긁는 포효, 금속이 서로 부딪히는 딱딱한 울림, 추격이었다. 소식은 바람보다 빨랐다. 대열의 앞쪽까지 공포가 닿기도 전에 대열의 끝에서 어린아이의 울음이 먼저 떨렸다. 미리암은 뒤를 돌아다보며 손을 높이 들어 흔들었다. 서두르되 무너지지 마. 서두름은 필요하지만 무너짐은 치명적이다. 박자를 잃지 않도록 그녀는 숨을 크게 들이켰다 내쉬며 주위를 따라 걷는 이들의 보폭을 맞췄다. 길게 길게. 해가 떠올랐을 때 앞쪽에서 탄식이 터졌다. 바다는 길처럼 펼쳐져 있지 않았다. 물은 끝이 보이지 않을 만큼 넓었고 주변은 도망칠 만한 틈이 없었다. 뒤는 칼과 바퀴, 앞은 깊고 차가운 수면. 사람들의 눈이 동시에 흔들렸다. 절망은 덩어리로 오고 덩어리는 빠르게 퍼진다. 그때 그는 지팡이를 들었다.
광야의 불빛이 그의 얼굴에 다시 들어왔다. 말은 길지 않았다. 뒤쪽의 포효와 앞쪽의 침묵 사이에서 지팡이가 하늘을 그었다. 바람이 방향을 바꾸는 소리가 똑똑하게 들렸다. 처음엔 낮게 곧 세차게 물이 뒤로 밀리고 발밑에 진흙이 드러났다. 모두가 숨을 멈추었다. 물이 무리기를 잠시 멈추고 벽이 되어 섰다. 좌우로 높아지는 거대한 유리처럼 바다가 갈라졌다. 햇빛이 물의 속살까지 내려가 미세한 물고기들의 깜박임을 비췄다. 아이가 놀라 손을 뻗으려 하자 미리암이 재빨리 그 손을 붙잡았다. 봐, 그러나 건드리지는 마. 그녀의 목소리는 떨렸지만 눈은 고요했다. 들어가! 앞에서 외침이 들렸다. 발이 진흙을 밟았다. 처음 몇 걸음은 믿음보다 습기로 무거웠다. 그러나 땅은 분명히 있었다. 뒤에서 포효가 더 커졌다. 바람은 통로를 지켰다. 사람들은 무리를 지어 한 줄, 두 줄, 세 줄, 물의 벽 사이로 빨려 들어가듯 움직였다. 미리암은 가장 뒤쪽 여인들과 아이들을 돌보며 보폭을 맞췄다. 여기 손, 넘어지지 마. 가죽북 대신 손바닥으로 허벅지를 두드려 박자를 만들었다. 둔, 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 둔. 그 박자에 맞춰 심장이 버텼다. 물의 통로 한복판에서 소리가 이상하게 바뀌었다. 세상은 멀어지고 심장과 발소리만 가까워졌다. 좌우의 벽은 유장한 괴물의 옆구리처럼 꿈틀거렸지만 무너지지 않았다. 바람은 우리의 등 뒤를 밀었고 앞쪽에서 모래가 흩날렸다. 소년이 속삭였다. 물고기. 미리암이 미소를 억지로 삼키며 고개를 끄덕였다. 응, 기억하자. 다시 노래할 때를 위해. 아직은 노래할 때가 아니다. 걸어야 할 때다. 한참을 들어가자 뒤에서 쇳소리와 말발굽의 미끄러짐이 통로 안까지 울려왔다. 그들도 따라 들어온 것이다. 공포가 다시 한번 우리를 덮치려는 순간 미리암은 의도적으로 시선을 옆에 물벽이 아닌 앞에 발 뒤꿈치에 고정시켰다. 앞만 봐. 그녀는 낮게 말했다. 우리는 끝까지 간다. 말이 입술을 떠나 눈으로, 눈에서 발로 전해졌다. 앞에 여인이 고개를 끄덕이고 더 앞에 노인이 허리를 곧게 세웠다. 공포는 등 뒤에 머물렀고 우리는 앞을 향했다. 마침내 먼 곳에서 마른 바람의 냄새가 났다. 모래가 바람결에 가볍게 흩어져 통로의 끝을 가리켰다. 거의 다 왔다. 누군가가 속삭였고 그 속삭임이 불꽃처럼 번졌다. 발걸음이 빨라졌다. 그러나 미리암은 속도를 무턱대고 올리지 않도록 손짓했다. 끝에서 넘어진 자는 끝에서라도 무너질 수 있다. 박자를 지켜 둔둔둔둔. 그 박자는 온 무리의 척추가 되었다. 첫 무리가 마른 땅에 올라섰을 때 뒤쪽에서 웅성임이 환호로 바뀔 뻔했다. 그러나 아직 아니다. 모두가 건너야 한다. 미리암은 마지막 줄이 통로를 빠져나올 때까지 눈을 떼지 않았다. 노인이 팔을 뻗자 그녀가 붙잡아 끌어올렸고 아이가 모래에 주저앉자 그녀가 일으켜 세웠다. 마지막 여인의 발뒤꿈치가 마른 땅을 딛는 순간 바람이 방향을 또 한 번 바꾸었다. 물벽이 흔들렸다. 멀리서 쇳소리와 말의 비명 같은 울음이 뒤엉켰다. 통로 안의 바퀴가 어딘가에 박히며 불꽃 같은 소리를 튀겼다. 그리고 거대한 문이 닫히듯 바다가 제자리로 돌아왔다. 포효는 물속으로 삼켜졌고 바람은 거친 숨을 멈췄다. 우리 앞에는 모래와 빛, 뒤에는 깊고 넓은 침묵이 남았다. 사람들은 잠시 말을 잃었다. 살아있다는 사실이 먼저였고 다음은 믿기 어렵다는 감각이었다. 아이들이 늦게서야 울음을 터뜨렸고 여인들은 서로의 어깨에 얼굴을 묻었다. 남자들은 지팡이를 쥔 손을 내려놓지 못한 채 하늘을 오래 올려다보았다. 미리암은 손바닥으로 모래를 한 줌 집어들어 올렸다. 모래알이 손가락 사이로 흘러내렸다. 우리는 건너왔다. 심장은 여전히 둔둔둔둔 박자를 놓지 않았다. 그녀는 고개를 들었다. 앞쪽에서 그가 서 있었다. 얼굴에는 먼지와 바람의 결이 겹겹이 남아있었고 눈빛은 멀고 가까운 것을 동시에 바라보고 있었다. 아론이 그의 곁에 섰고 장로들이 둘레를 이루었다. 사람들 사이로 낮은 웅성임이 돌았다.
환호는 아직 목에 걸려 있었다. 목이 터지도록 소리치고 싶은 이와 그저 조용히 주저앉아 숨을 고르고 싶은 이가 한 몸 안에서 싸우는 듯했다. 미리암은 숨을 길게 들이켰다 내쉬었다. 방금 지나온 길이 몸에서 천천히 빠져나갔다. 바람은 부드러워졌고 물은 다시 바다였다. 누군가가 북을 찾는 손짓을 했다. 그녀의 손끝이 잠시 떨렸다가 멈췄다. 아직 그녀는 마음속으로 중얼거렸다. 지금은 소리를 모을 때, 다음 장을 위해 숨을 고를 때 그녀는 여인들을 바라보고 가볍게 고개를 끄덕였다. 우리 모두가 들었다. 물의 문이 닫히기 직전에 낮고 깊은 울림. 그 울림은 곧 박자가 될 것이다. 해가 높이 올랐다. 소금기 어린 바람이 얼굴을 스쳤다. 멀리서 새가 한번 울었다. 모래 위에 남은 수만 개의 발자국은 뒤를 돌아보지 않고 앞을 가리켰다. 그리고 그 순간 광야의 정막이 한 대의 북처럼 가슴을 쳤다. 말은 아직 시작되지 않았다. 그러나 모든 가슴이 같은 박자를 준비하고 있었다. 물은 닫혔다. 고요가 깔렸다. 이제 소리가 일어설 차례였다. 바다가 제자리로 돌아간 뒤 바람은 한순간 귀를 먹먹하게 했다. 소리가 사라진 자리에서 심장만 또렷했다. 둔, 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 둔. 그 박자가 진정되자 사람들 사이에 미묘한 떨림이 번졌다. 눈물과 웃음, 탄식과 침묵이 서로를 미루며 입술 언저리에서 머뭇거렸다. 그때 미리암이 천천히 앞으로 나섰다. 그녀의 손에는 오래 감춰두었던 작은 북 가죽이 잘 마르고 가장자리가 손바닥에 꼭 붙는 길을 위해 남겨둔 소리였다. 여인들아 이리로. 그녀가 낮게 부르자 어깨에 모래를 잔뜩 이고 있던 여인들이 하나둘 모였다. 어린 딸들이 어머니 치마자락을 꼭 잡았고 노여인은 지팡이를 잠시 옆에 세웠다. 미리암은 북면을 손가락으로 가볍게 두드렸다. 탁! 그리고 숨, 탁, 또 숨. 사람들의 가슴이 그 간격을 기억하듯 따라 쉬었다. 그녀는 북을 쥔 손목을 살짝 기울여 첫 박을 열었다. 두두둥, 두두둥. 물의 벽 사이를 지나올 때 붙들고 있던 그 박자였다. 들었지요? 미리암이 말했다. 물이 문이 되던 그 순간의 울림. 여인들의 눈동자에 햇빛이 올라앉았다. 그녀는 고개를 들어 푸른 수면을 짧게 바라보고 다시 사람들을 향했다. 우리가 지나온 길을 소리로 기억하자. 그 말이 끝나기도 전에 북과 손뼉, 발끝이 모래 위에서 고르게 섞였다. 소리는 서둘지 않았고 억지로 높지도 않았다. 그러나 점점 넓어졌다. 작은 박자들이 모래알처럼 쌓여 해안을 가늘게 따라가는 모래 언덕이 되었다. 미리암이 첫 가락을 뗐다. 주께 노래하라. 그분이 영광스럽게 행하셨다. 어떤 이는 눈을 감았고 어떤 이는 하늘을 봤다. 노랫말은 길지 않았다. 길어야 할 것은 숨이었다. 여인들이 후렴을 받았고 아이들이 따라 부르다가 웃음을 터뜨렸다. 미리암은 그 웃음을 멈추게 하지 않았다. 기쁨의 길은 소리로 넓어진다. 남자들의 어깨가 천천히 아래로 내려앉았고 장로들의 눈가에 고인 물기가 박자에 맞춰 흔들렸다. 춤은 울부짖음의 반대가 아니었다. 울부짖음이 바닥에서 솟구쳐 오르는 파도라면 춤은 가슴에서 천천히 걸어 나오는 강이었다. 손목이 반원을 그리고 발끝이 모래를 살짝 쓸었다. 북이 앞장서고 손뼉이 뒤를 바쳤다. 노래는 바다를 뒤로 두고 앞으로 흘렀다. 미리암의 머리칼이 햇빛 속에서 짧게 흔들렸다. 그녀가 몸을 반 바퀴 돌 때 여인들의 원은 한층 더 단단해졌다. 원 안쪽으로 아이들의 웃음이 들어왔고 원 바깥에서 바라보던 남자들의 가슴도 천천히 그 원의 박자를 받아들였다. 노래가 한번 크게 일렁였다가 잦아들 무렵 미리암은 북을 낮추었다. 이제 걸어야 해. 그녀의 말은 노래의 끝이 아니라 다음 박자였다. 모래는 뜨거웠고 공기는 짰다. 사막의 첫날은 숨을 시험했다. 물자리는 보이지 않았고 바람은 갈증을 데리고 다녔다. 떠나는 밤에 급함이 지나가자 천이 제 목소리를 내기 시작했다. 아이들의 입술이 갈라졌고 가축도 고개를 숙였다. 물을
누구의 목소리인지 분간되지 않는 한마디가 대열을 따라 새처럼 날아다녔다. 사흘 가까이 물이 보이지 않자 사람들의 어깨에서 노래의 잔향이 빠르게 증발했다. 미리암은 여인들과 대열의 옆구리를 따라 걸었다. 여기 잠깐만 쉬어. 그녀가 아이의 이마를 만졌고 다른 여인은 나뭇가지를 부러뜨려 그늘을 만들었다. 그러나 그늘은 오래 버티지 못했다. 사막은 그늘도 마시고 시간도 마셨다. 누군가 앞에서 소리쳤다. 물이야! 대열의 맨 앞이 흔들렸다. 사람들은 거의 달리다시피 발걸음을 재촉했다. 곧 저수, 늪 같은 물자리가 나타났다. 그러나 첫 모금이 입술에 닿자마자 얼굴이 일제히 일그러졌다. 쓰쓰다. 혀끝이 뒤집혔다. 기대는 순식간에 항의가 되었고 항의의 모서리는 날카롭게 반짝였다. 그 순간에도 미리암은 서두르지 않았다. 그는 지팡이를 든 자 물가에 서 있었다. 누구도 그에게 말을 앞서 걸지 못했다. 나뭇가지를 하나 꺾어 물에 던지는 그의 손은 서늘했고 그 서늘함이 곧 물의 맛으로 번졌다. 얼굴들이 하나둘 펴졌다. 누군가 고개를 떨구고 물을 길었다. 아이가 두 손으로 물을 모아 얼굴에 끼얹었다. 미리암은 물의 표면에 부서지는 햇빛을 짧게 바라보았다. 쓴 것이 달라진다. 그녀는 여인들을 돌아보며 입술 모양으로 말했다. 조금만 더. 목은 여전히 뜨거웠지만 발걸음은 다시 모양을 찾았다. 사막의 길은 물만이 아니라 마음의 리듬도 시험했다. 밤이면 바람이 차가워졌고 별이 가까워졌다. 낮에는 발바닥이 타올랐다. 어느 날 새벽에 하늘에서 낯선 고요가 흩날렸다. 흰 서리 같은 것이 땅을 덮었고 사람들이 가까이 가자 그것은 손바닥에 가볍게 붙었다. 떨어졌다. 이게 무엇이냐? 여럿이 동시에 물었고 그 물음 자체가 이름이 되었다. 미리암은 그 조용한 조각을 손끝으로 집어 혀에 얹었다. 달고 연하고 사막에 말라붙은 혀에 조심스럽게 녹아드는 맛. 여인들의 눈가가 누그러졌다. 아이들이 웃었다. 오늘 먹을 만큼만. 미리암이 말했다. 내일의 몫은 내일의 하늘이 내리실 거야. 한 여인이 손을 멈칫했다가 결국 그 말을 따라 주머니를 비웠다. 모으지 않는 훈련. 그 훈련이 서서히 대열의 호흡을 일정하게 만들었다. 저녁에는 먼 곳에서 웅성임처럼 날갯짓이 들려왔다. 낮게 무리를 지어 지나간 메추라기의 그림자가 진을 치더니 주변에 떨어졌다. 몇몇 남자들이 손놀림으로 불을 피웠고 냄새가 퍼졌다. 눈가에 소금기가 남아있던 여인들이 조용히 미소를 지었다. 아이가 한 점을 받아들고는 엄지로 입가에 기름을 닦았다. 그 작은 제스처가 사막의 한가운데에 집을 지었다. 먹는다는 행위가 다시 산다는 문장을 완성했다. 미리암은 밤마다 여인들과 원을 좁게 만들었다. 큰 북은 치지 않았다. 대신 손끝으로 모래를 문지르며 숨의 길이를 맞췄다. 오늘은 짧게. 그녀가 속삭이면 모두가 고개를 끄덕였다. 소리는 낮았지만 확실했다. 이야기도 길지 않았다. 누군가는 아이가 낮에 넘어졌다가 다시 일어난 얘기를 했고 누군가는 병든 노인이 한 모금의 물을 천천히 삼킨 얘기를 했다. 미리암은 그 모든 조각을 모아 짧은 가락으로 엮었다. 사막에서는 오래 울지 않아도 된다. 대신 오래 버텨야 한다. 그녀의 노래는 버팀목처럼 낮고 단단했다. 마라를 지나 엘림에 이르렀을 때 사람들의 어깨에서 오랜 경직이 한 번에 풀리는 소리가 났다. 종려나무가 줄지어 서 있고 샘이 흘렀다. 아이들이 모래를 차며 뛰었고 가축이 어깨를 부볐다. 여인들은 물가에서 천을 빨고 머리를 감고 가슴 밑바닥의 뜨거움을 물에 내렸다. 미리암은 샘계에 앉아 발목을 잠깐 담갔다. 물결이 발목뼈를 2번 스치고 지나갔다. 그녀는 눈을 감았다. 떠나는 밤의 박자, 바다의 문이 닫히던 소리, 쓴 것이 달라지던 순간 하늘에서 내려오던 조용한 양식, 그 모든 소리를 천천히 겹쳐 보았다. 소리들은 서로 어깨를 겹치며 하나의 선율로 응고되었다. 그날 해질녘 미리암은 다시 북을 들었다. 이번엔 조금 더 밝은 박.
여인들이 자연스레 둘레를 만들었다. 그녀는 먼저 손으로 원을 그렸다. 오늘은 여기까지. 그녀가 말했다. 내일은 내일의 걸음을 배우자. 노랫말은 짧았고 후렴은 길었다. 우리를 보셨다. 기억하셨다. 먹이셨다. 사람들은 그 세 동사를 입술 안에서 몇 번이고 굴렸다. 입안에 마른 곳이 적셨다. 북소리가 낮게 울렸다. 두두둥, 두두둥. 아이들이 손뼉을 놓치지 않게 미리암은 속도를 조금 늦추었다. 노래가 끝나자 여인 하나가 조심스레 물었다. 내일은 어떤 길이 올까? 미리암은 미소 지었다. 내일의 길은 내일의 빛으로 본다. 오늘은 오늘의 숨으로. 그녀는 자리에서 일어나 샘가를 한 바퀴 거닐었다. 물 위에 저녁 노래 색이 얇게 깔렸다. 어머니는 젖은 머리를 헝겊으로 감았고 아이는 손등에 맺힌 물방울을 혀끝으로 받았다. 멀리 장로들이 낮은 목소리로 대화를 나누고 남자들은 장막의 말뚝을 단단히 박았다. 모든 것이 제자리를 찾는 기척. 그 한가운데에서 미리암은 북을 가슴과 팔 사이에 끼고 조용히 숨을 들이마셨다. 사막은 넓었고 길은 길었다. 그러나 소리가 있었고 박자가 있었고 함께 걷는 발이 있었다. 밤이 더 내려오자 별들이 하나둘 켜졌다. 바람이 종려 잎을 스치며 작은 속삭임을 만들었다. 미리암은 하늘을 올려다봤다. 바다의 벽 대신 별의 강이 펼쳐졌다. 그녀는 아주 낮게 혼잣말처럼 노래의 끝 한 줄을 더했다. 우리는 오늘의 박자를 잊지 않는다. 그 말은 약속이자 휴식이었다. 그녀는 북을 접어 장막 한쪽에 기대고 여인들의 이름을 마음속으로 불렀다. 그 이름들 하나하나가 내일의 숨이 될 것이었다. 그날 밤 사막은 조용했다. 조용함은 공포의 빈칸이 아니라 은혜의 여백일 때가 있다. 물은 샘에서 계속 솟았고 하늘은 침묵으로 내일의 양식을 준비했다. 미리암은 눈을 감았다. 깨어있는 눈은 필요할 때 다시 떠질 것이다. 그리고 그 눈동자에 가장 먼저 비출 것은 사막을 건너는 백성의 박자, 그리고 그 박자를 잃지 않게 붙드는 여인들의 원이었다. 엘림의 물이 기억에서 멀어질 즈음 사막은 또 다른 얼굴을 드러냈다. 낮의 열기는 뼈를 말렸고 밤에 냉기는 관절을 조여왔다. 양식은 아침마다 하늘에서 고요히 내렸지만 사람들의 마음에서는 다른 눈송이가 내렸다. 비교와 서운함, 피로가 만든 작은 가시들. 그 가시들은 처음에는 보이지 않았고 나중에는 서로의 말끝에 걸렸다. 미리암은 여인들의 원을 줄였다 폈다 하며 호흡을 맞췄지만 바람은 때때로 원 안쪽까지 세우며 들었다. 어느 날 장막의 그림자들이 길어지던 때였다. 소곤거림이 가까운 곳에서 시작되었다. 사소한 말들이 모래알처럼 쌓여 모래언덕이 되는 법. 왜 그가 늘 앞에서만 말하는가? 형제는 두 명인데 목소리는 하나인 것처럼 들리지 않는가? 간격을 두고 아론의 한숨이 들렸다. 미리암은 오래전부터 형제의 어깨를 지켜봐왔다. 그의 손은 경건했으나 오늘은 그 손끝이 떨렸다. 미리암의 가슴 안 어딘가에서 얇은 선 하나가 흔들렸다. 숨 같은 목소리가 입술을 스쳤다. 우리도 들은 자들인데 그 말이 입 밖으로 나왔을 때 사막의 공기가 잠깐 바뀌었다. 보이지 않는 눈이 우리의 말과 마음을 동시에 바라보는 느낌. 구름이 장막 위로 더 낮게 내려앉았다. 다음 순간 부름이 있었다. 소수만 듣는 음성이었으나 거절할 수 없는 부름, 회막 앞으로. 세 사람, 그 아론, 미리암, 그늘과 빛 사이로 걸음을 옮겼다. 백성의 웅성거림이 멀어지고 모래의 소리가 가까워졌다. 회막 앞의 공기는 사막과 다른 질감이었다. 바람이 지나가도 먼지가 일지 않는 자리, 발자국이 금세 사라지고 침묵이 쉽게 어둠이 되는 자리. 구름 기둥이 내려앉았다. 빛이 가장자리에서 안쪽으로 서서히 모였다. 그리고 소리가 있었다. 꾸짖음이 아니라 분간이었다. 만일 선지자가 있으면 꿈과 말로 알릴 터이거니와 소리는 모래 위에 선을 그었다. 그런데 그는 내 집에 신실한 자, 선은 더 또렷해졌다. 미리암의 심장이 그 선에 발을 걸었다. 발바닥으로 느껴지는 어떤 무게, 질서가 무너지지 않도록 붙드는 소나귀의 힘.
너희는 어찌하여 그를 두고 말로 가벼워졌느냐? 말은 칼이 아니라 저울이었다. 우리의 혀를 달고 우리의 안을 드러내는 저울. 구름이 물러가는 순간 바람이 모래를 불어올렸다. 미리암은 어깨로 작은 재를 털듯 옷을 괜히 쓸어내렸다. 그리고 아무도 준비하지 못한 일이 일어났다. 피부의 감각이 먼저 낯설어졌다. 햇빛이 닿는 자리에 차가운 비늘이 돋듯 살빛이 빠르게 변했다. 아론의 눈이 커졌다. 누이요. 그의 목소리가 갈라졌다. 미리암이 손등을 올려다보았을 때 그것은 더 이상 그녀의 피부가 아니었다. 하얀, 너무 하얀 사막의 소금 결정처럼 빛을 뿜는 침묵의 색. 그녀의 이름이 한순간 무게를 잃는 느낌이 있었다. 사람들 사이에서 불리던 누이라는 호칭이 공중에서 잠깐 멈칫했다. 아론은 떨리는 손으로 그녀의 어깨를 붙들었다가 이내 손을 떼었다. 성소의 법이 그의 손목을 멈추게 했다. 그가 그를 향해 외쳤다. 죄를 대신 인정하는 사람의 목소리, 주여, 우리가 어리석게 하여 죄를 지었습니다. 말은 짧았고 숨은 길었다. 미리암은 땅을 보았다. 모래알이 눈에 들어와 뜨거웠다. 그녀는 입술을 달싹였지만 목소리가 나오지 않았다. 말이 필요 없는 자리, 혹은 말이 아무것도 바꾸지 못하는 자리. 그러나 한마디가 있었다. 그가 하늘을 향해 가볍게 한숨처럼 올린 기도, 지금이라도 고쳐주소서. 그 말이 공기 속으로 가라앉아 그녀의 어깨에 내려앉았다. 천으로 덮는 듯한 얇은 온기. 그러나 치유는 즉시의 노래가 아니었다. 법이 먼저 걸었다. 밖으로, 진 밖으로. 7날. 백성은 움직이지 않았다. 구름은 멈췄다. 행군의 박자가 멎고 사막 한가운데 큰 쉼표가 그려졌다. 미리암은 진 밖에 텅 빈 지평선에 장막 하나를 세웠다. 아무도 가까이 올 수 없었다. 발자국은 일정한 거리에서 끝나고 그 끝마다 누군가의 눈물이 마른 흔적을 남겼다. 밤이 내려오면 사막은 냉정하고 자상했다. 하늘은 멀리서 불빛을 깔아주었고 바람은 장막의 주름을 매만졌다. 첫날 미리암은 침묵을 배웠다. 말이 떠오르다 말고 스스로 사라졌다. 둘째 날 손을 바라보았다. 흰 비늘 같은 것이 빛을 튕겼다. 그 빛은 조롱이 아니라 경고였다. 사랑 없는 목소리를 경계하라는, 정당함의 가면을 쓴 교만을 경계하라는. 셋째 날 귓가에서 오래전의 물소리가 났다. 갈대 사이에서 숨죽이던 날 작은 상자를 밀어넣고 멀찍이 서서 지켜보던 소녀의 호흡. 그때의 깨어있음이 지금의 침묵에 닿았다. 지킨다는 것은 때로 말이 아니라 멈춤이다. 넷째 날 멀리서 북소리가 아주 낮게 들렸다. 여인들의 원은 그날도 어딘가에서 만들어졌을 것이다. 그러나 북을 잡던 손은 오늘 여기에 있었다. 미리암은 장막 안에서 손바닥으로 무릎을 두드렸다. 두두, 둥. 소리는 들리지 않았지만 박자는 몸에 새겨졌다. 다섯째 날 아이들의 속삭임이 바람을 타고 왔다. 누이는 언제 와? 우리 기다리고 있어. 기다림이 공동체의 근육을 만드는 소리. 장막 밖에 작은 발자국들이 잔뜩 찍혀 있었다가 모래바람 한 번에 지워졌다. 그러나 지워져도 남는 것, 함께 멈춘 시간. 여섯째 날 흰빛이 조금 물러났다. 피부의 감각이 돌아오면서 마음의 굳은 살이 더 뚜렷해졌다. 나는 왜 말했을까? 동기는 단순하지 않았다. 피로, 걱정, 보호하려는 마음, 그리고 그 밑바닥에 숨어있던 얇은 자부심. 내가 오래 지켜봤으니 내가 더 잘 안다는 마음. 사랑과 교만은 종종 같은 그릇을 나눠 쓰고 바쁜 날에는 서로의 숟가락을 헷갈려 든다. 미리암은 그릇을 분리해 두는 법을 이제야 배웠다. 일곱째 날 새벽이 장막을 하얗게 비췄다. 손등의 색이 돌아와 있었다. 소금 결정처럼 빛나던 침묵이 물처럼 새우며 사라졌다. 멀리서 발걸음 소리가 조심스럽게 다가왔다가 규례의 선을 만나 멈췄다. 목소리가 선 너머에서 울렸다. 누이여, 아론이었다. 평소와 다른 낮은 톤, 죄송함과 안도의 섞임. 그 뒤로 여인들의 이름이 하나둘 불렸다. 미리암, 우리 원은 네가 있어야 박자를 찾는다. 그 말은 칭찬이 아니라 사실이었다.
공동체는 역할을 칭찬으로 부르지 않는다. 자리를 이름으로 부른다. 불이 꺼진 저녁 같던 7날이 끝나자 구름은 다시 움직일 채비를 했다. 회막에서 짧은 확인의 절차가 있었고 공동체의 숨이 길게 풀렸다. 백성은 출발하지 않았다. 그녀가 돌아올 때까지. 그녀가 돌아오자 움직임은 재개되었다. 이것은 작은 기록 같지만 공동체가 무엇으로 묶이는지를 보여주는 문장. 빠름이 아니라 함께, 효율이 아니라 사람. 미리암이 진 안으로 들어왔을 때 여인들이 먼저 다가오려다 멈칫했다. 어색함과 기쁨이 서로 길을 양보했다. 미리암이 먼저 고개를 숙였다. 깊고 오래 내가 서두름의 말을 배웠습니다. 그 말에 여인들의 어깨가 풀렸다. 아론이 다가와 조용히 말했다. 우리는 너 없는 7날을 기억하겠다. 그 기억은 부끄러움의 족쇄가 아니라 겸손의 띠가 되었다. 그날 밤 미리암은 작은 북을 다시 꺼냈다. 가죽은 여전히 부드러웠고 손목은 전보다 조심스러웠다. 그녀는 원의 가운데 서지 않았다. 원의 옆구리에 섰다. 박자는 낮았다. 두두두 둥. 그녀의 목소리는 더 낮았다. 우리는 함께 멈출 수 있고 함께 다시 걸을 수 있다. 아무도 환호하지 않았다. 그러나 모두가 숨을 맞췄다. 그 숨이 노래였다. 이튿날 구름이 움직였다. 장막에 말뚝이 뽑혔고 발자국이 다시 모래 위에 이어졌다. 미리암은 한 번 뒤를 보았다. 7날의 장막 자리, 바람이 흔적을 지웠지만 마음의 지도에는 정확히 찍혀 있었다. 그녀는 북을 장막 안쪽 깊숙이 넣었다. 오늘은 치지 않기로 했다. 오늘의 박자는 발과 어깨, 눈빛으로 충분했다. 햇빛이 사막 위로 오르자 대열의 그림자가 길게 늘어났다. 그림자 속에서 미리암의 이름도 다시 제자리를 찾았다. 누이, 피와 돌봄과 경계가 묶인 이름, 이제 그 이름에는 한 겹이 더해졌다. 겸손, 상한 이름이 더 단단해지는 과정에서 생기는 보이지 않는 윤기. 그녀는 조용히 숨을 들이켰다. 사막의 공기는 여전히 거칠었지만 박자는 돌아와 있었다. 멀리 구름이 앞에서 가리키는 방향이 바뀌었다. 새로운 길, 새로운 물결, 새로운 시험. 그러나 그녀는 서두르지 않았다. 마음속으로 짧게 말했다. 멈출 때는 멈추고 말할 때는 말하고 기다릴 때는 기다리자. 모래가 발목을 스쳤다. 대열이 한 몸처럼 움직였다. 그리고 미리암은 알았다. 오늘의 끝은 내일의 시작에 정확히 닿아 있을 것이다. 그녀는 그 경계에 북 대신 두 손을 얹고 조용히 걸음을 맞췄다. 사막의 해가 머리맡을 한 바퀴 더 돌았을 때 구름은 카데스 쪽으로 방향을 틀었다. 바람은 씁쓸했고 모래는 오래 묵은 소금처럼 입안에서 바스라졌다. 물자리는 드물었고 사람들의 인내는 봄비 없는 골짜기처럼 갈라졌다. 그래도 대열은 걸었다. 멈추어야 할 때 멈추고 떠나야 할 때 떠나는 법을 이미 몸이 알고 있었기 때문이다. 그 가운데서 미리암은 한 걸음씩 여인들의 옆구리를 따라 숨을 맞추었다. 박자는 낮았고 소리는 더 낮았다. 카데스의 땅은 평평했지만 환영하지 않았다. 뜨거운 숨이 낮게 깔려 장막들이 땅 위에 눌리듯 자리 잡았다. 물 기별이 들리지 않자 웅성임이 자라났다. 말은 빠르게 날카로워지고 날카로움은 기억을 흐리게 했다. 미리암은 여인들의 이름을 하나씩 부르며 그늘을 만들어 주었다. 물동이는 비어 있었지만 이름을 부르는 일은 목을 죽였다. 그녀는 북을 꺼내지 않았다. 오늘의 박자는 마음으로만 듣는 편이 옳았다. 밤이면 별이 가까웠다. 별밭 아래에서 사람들의 속삭임은 더 솔직해졌다. 언제까지? 어디까지? 오래 묻던 물음들이 다시 표면으로 올랐다. 미리암은 대답하지 않았다. 대신 발을 모래에 깊이 묻고 천천히 숨을 들이켰다. 사막은 답을 주지 않았지만 숨을 되돌려 주었다. 돌아오는 숨이 그녀의 어깨를 다독였다. 어느 날 새벽, 그녀는 일찍 눈을 떴다. 장막 밖 공기가 다르게 흘렀다. 바람이 얇아졌고 소리가 멀어졌다. 몸 안쪽에 작은 종이 아무런 손도 닿지 않은 채 혼자 울리는 듯했다. 그녀는 조용히 장막을 열고 나왔다. 동쪽 하늘은 아직 새벽빛을 모으지 못했고 서쪽 끝에는 밤의 검은 끄트머리가 남아있었다.
미리암은 그 두 세계 경계에 서서 오래 서 있었다. 아무것도 하지 않고 아무 말도 하지 않은 채. 그녀가 다시 장막으로 들어왔을 때 어머니의 손길처럼 익숙한 피곤함이 아니었다. 더 깊고 조용한 무게가 팔과 다리를 천천히 채웠다. 여인 하나가 물었다. 괜찮습니까? 미리암은 미소를 지었다. 모래 위에 선을 긋듯 얇고 확실한 미소였다. 오늘은 조금 쉬자. 그녀의 목소리는 들릴락 말락했지만 모두가 알아들었다. 여인들이 움직였다. 그늘을 더하고 베개를 낮추고 물자리를 다시 살폈다. 아이가 하얀 돌을 하나 손에 쥐고 와서 그녀의 손바닥에 올려놓았다. 고운 새알 같은 돌. 미리암은 그 돌을 엄지로 한번 쓸어보았다. 차가운데도 따뜻했다. 아침이 깊어질수록 장막 안은 더 조용해졌다. 아론이 들렀고 눈빛에 말들이 가득했다. 그는 말 대신 손을 내밀었다. 형제의 손은 늘 그랬듯 묵직했다. 그녀는 고개를 살짝 끄덕였다. 괜찮다, 여기 있다. 그가 떠나자 어린 소녀들이 장막 입구에 조용히 앉았다. 사막의 모래알을 두 손으로 파서 작은 접시를 만들고 그 위에 씨앗처럼 작은 소리들을 올려놓았다. 루이, 오늘 노래는 우리 대신 쉬게요. 그 말에 미리암의 입술이 아주 조금 떨렸다. 쉬는 노래, 쉬어야 이어지는 노래. 정고 무렵 그녀는 마지막으로 북을 더듬었다. 가죽의 결은 아직 매끈했고 나무테는 손의 모양을 기억하고 있었다. 그녀는 북을 들어 올리지 않았다. 대신 가슴과 팔 사이에 끼워 한숨 길이만큼만 품었다. 여기 있어라. 박자가 소리 없이 그녀의 흉곽에 찍혔다. 두두둥, 두두둥. 안에서만 울리는 그 박자가 점점 더 멀어지는 바람과 서로 교차했다. 카데스의 햇빛이 장막천을 얇게 비추고 모래의 먼지가 그 빛 속에서 춤을 추었다. 미리암은 눈을 감았다. 지나온 물소리들이 한꺼번에 밀려왔다. 갈대 사이의 숨, 상자에 닿던 물결, 물의 벽 닫히던 문, 사막의 샘, 하늘의 빵 멈추었던 7날, 다시 걸음을 맞추던 밤, 그 모든 소리가 서로의 어깨를 겹치며 하나의 낮은 합이 되었다. 그녀는 그 합의 마지막 박을 조용히 눌렀다. 여기까지. 숨이 아주 가늘어졌다. 여인 하나가 손수건으로 그녀의 이마를 닦았다. 아기 울음이 멀리서 한 번 스치고 지나갔다. 장로들의 낮은 목소리가 바람에 잘려 들렸다. 멀어졌다. 아론과 그가 조용히 들어와 그녀의 곁에 앉았다. 말은 또다시 필요하지 않았다. 그가 손을 얹고 아론이 눈을 감고 여인들이 숨을 맞췄다. 그 순간 미리암의 얼굴에 아주 오래된 봄빛 같은 미소가 번졌다. 누군가 속삭였다. 누이. 사막의 공기가 그 이름을 한번 크게 울렸다가 조용히 가라앉았다. 그날 지는 움직이지 않았다. 구름은 머물렀다. 장막들은 바람에 조금 흔들렸고 아이들은 뛰지 않았다. 사람들은 물처럼 줄을 지어 조용히 지나갔다. 어떤 이는 모래 한 줌을 들어 올려 하늘에 뿌렸고 어떤 이는 작은 돌을 장막 앞에 놓았다. 북을 들던 여인이 가죽을 양손으로 감싸고 이마를 그 위에 댔다. 소리는 없었다. 그러나 박자는 있었다. 고개 숙인 어깨들의 호흡이 같은 길이를 찾아갔다. 함께 멈춤. 그녀가 가르쳤던 가장 오래가는 선율. 저녁이 되자 구름 끝이 붉게 물들었다. 그가 모래 위에 짧은 선을 그었다. 발걸음의 방향을 가리키지 않는 선, 기억의 표식. 아론은 눈을 들어 하늘을 보았다. 말할 수 없는 것들, 그러나 말하지 않아도 전해지는 것들이 장막과 장막 사이를 천천히 건너다녔다. 미리암이 서 있던 자리, 여인들의 원이 시작되던 자리, 아이들의 웃음이 들어오던 자리, 그 모든 자리가 오늘은 조용히 빛났다. 밤이 내려오자 첫 별이 떴다. 여인들이 모였다. 누구도 북을 치지 않았다. 한 여인이 속삭였다. 오늘은 숨으로 노래합시다. 모두가 고개를 끄덕였다. 긴 들숨, 긴 날숨. 모래가 발목을 감싸고 바람이 머리카락을 스쳤다. 그 숨의 길이가 하나로 맞아 들어갈 때 멀리서 어린아이가 아주 짧은 후렴을 따라했다. 우리를 보셨다, 기억하셨다, 먹이셨다. 여인들이 그 아이의 속삭임을 받아 낮게 이어갔다. 그 노래는 높지 않았고 멀리 가지도 않았다. 그러나 깊었다.
마음 밑바닥에서 샘이 솟듯 조용히 올랐다. 다음 날 아침 구름이 움직였다. 출발의 신호였다. 장막 말뚝이 뽑히는 소리가 곳곳에서 번졌다. 그러나 한 자리는 비워두었다. 여인들이 작은 돌들을 둥글게 놓고 그 가운데 북 하나를 세워두었다. 지나가는 이마다 고개를 숙였다. 아이가 묻자 어머니가 답했다. 여기가 박자가 시작된 자리야. 아이는 고개를 끄덕였고 그 자리를 손바닥으로 살짝 눌렀다. 모래가 따뜻했다. 대열이 움직이기 시작할 때 아론이 뒤를 한번 돌아보았다. 그도 둘 다 말없이 고개를 숙였다. 그리고 발을 들었다. 박자는 다시 길 위로 옮겨갔다. 소리가 없는 북, 그러나 누구나 듣는 박. 사막은 여전히 거칠었고 길은 여전히 멀었다. 하지만 공동체는 멈출 줄 알고 다시 걸을 줄 알았다. 미리암이 남긴 가장 또렷한 유산이었다. 함께의 호흡,